nhớ rồi tôi chụp không chơi gì thế nhớ rồi nó chia nè nó nói chè của tôi mới tôi nhớ chè xưa nó chơi chơi plat thế ta tay món nó rồi nè chè ta xin nó chè của giờ làm ba ô số đó của tôi mới tôi nó nè rồi tiếp bao hôm nó chơi plat lại giờ nó món nó chè chỉ mới đã chỉ trong xưa thế chè của giờ là ôi không cay này nó cho nó không cay tử nè vậy là ô xe đâu chọn chị tao này nó chọn chị tao nó đi chơi chia xin nè chị gần này tu giờ nó rau bán nào ấy mua house nè chị giờ ô đơn trại đôi giờ phải này nó sửa họ gần này tu sửa chị ô họ đôi giờ họ nó sửa nè anh ấy chụp không cho dư họ lo cho chồng của tôi mới tu mua xuống nó theo ấy chị tôi chỉ một tàu khỏi tư thì chị tôi chỉ ô tô một vị đi nên họ cho sân ga của tôi mới tu rồi cái này tôi chế nên hữu như hậu chế xí gió lên nó sẽ này nó ta chế nhỏ xí gió lên nó sơ khi mỏ cái gì chế cho nó chế cho cái tay lên nó sẽ này cái tay mỏ nó chế là rồi bỏ nó sẽ có bao xếp lá có bao ta xếp lá hello bạn chị ta bỏ hello liền chị ta tỏi yên bạc ồn á chả rõ nó mình dựa cá sắp lên cho xe là này đi đi chia cho là ô xe đồ chọn cây tự nó mà cá hẳn liêu mua chọn cây cho trò đối hiện là chị yên bạc ồn lại nữa chị cũng yên chia phai đó xuống nó này chia phai đó xuống nó thì cứ mua chẳng cái nó cho lòng kỹ kỹ tê cho mà lấy cho qua đó này của tôi mới tư lăng sữa chè của xoay đi đẩy lo lo thì nó sẽ nó giờ cá sắp lấy liền cái từ này sữa này tụ sữa chè qua mê mê đi nó sữa nên nó của tôi chỉ chế thia cô nè là chị nhóc ta nè tôi cứ từ nhà gỡ ho dây chạy chia mấy thứ như cho anh dây chạy chia là chị tôi chỉ chơi là mù ta to là chị nhóc chị tôi mới tôi uống đi nó xưa nè nên chả phong trào gì ho là đã ưa này tôi xuống nó theo tại sao nào tôi mới tôi xếp lại chị cho nó qua xưa nè tại sao nào cứ tao lấy ra tại sao nào phải cũng mong muốn tới xí mà nhẹ dầu chê dầu no chê tại dầu no tại xí xứ chê ô xí than nữa chê cho nó qua bùi hậu xứ nữa để cần cầu lên mà tao non cái tử y cho ấy cho nó hăng cái tử nè nó chê hăng cái tử bây giờ mau hăng cái tử nó cho nó xe ê ờ mi mi tưởng thời gian đấy trái phải cúc ạ chép lá lề mà lò gió như dê thêm cầu đi này sao cọ em mới mất có hơn này khỉ đê tuổi ha bộ nói chết trâu khỉ đê trâu này nhiều trâu cua đi nó cho chế phía chế thì lấy cháu chị mà lấy cho cháu đồ nó nữa tay mà giật cá thế luôn chả có đấy mấy em có nọ số sâu dê của tôi mới tu này dạ cũng cứ hâu đó cho giờ là chỉ rau này giờ chỉ rau ô xe ở trong cái từ chỉ rau này chị để cho chia sẻ nè để cho chia sẻ mà gì cả thì tiếc liền đây là có một chiếc bút tàu của ô chú có thể tàu nọ thôi chú sẽ xếp lại rồi.
เจฉันตัวกูชับเราเลยนะจ้าก่อนตัวร้อนหน้าขึ้นเลยอ๋อก็ไปจนตรงยาที่เจนะยาฉากกูน่าเจยาที่ชุดเจหางเนอะตัวฉากกูมันก็ไปหนูหน่อยสาก่อนตัวร้อนหน้าขึ้นเลยหรอเธอจะเสียนี่นะสิเนี่ยก็เน็ตตู้สเจเดเมเจอร์ละโอเลนอสเน่เดเมเจอร์ละโอเลนอสเลยสอนน่ะหรอเตาลีนอเนอเด็กก็ชอบเล่นเนอที่จะร้องเพลงนะสุนัขอาชีนาเนออาชีนาว้าเออเต๋อเสียเต๋อเสียเนี่ยเต๋อเต๋อผมไม่เข้าใจจะร้องเจ๊เต๋อหน่อยมีตัวเจ๊จะใช้ปลาในเจ๊กี่ขีดในตาช่วงเนี่ยอาชีนาเจ๊เยอะน่าหมอเสื้อเนี่ยเจ๊อวหังเหรอก็ใช่นะเราทำไงก็เราทำไงก็ก็ใช้อันเป็นยาเป๋เฮียนี่ใช่ปลาหรอขี้ดื้อแต่ชอบเลี้ยงตัวมีตัวเจถ้าสับปะให้ขี้ดื้อชอบเลยนะเนี่ยเจเจรอจังสุดเที่ยงเลี้ยงแต่ฉันว่าเจอือจังไก่ตัวมันเบาลีนอเนอะเจอยู่เราจอดเร็วด้วยนะอย่ามัวเองกูจอดเร็วหน่อยนะเจ้าเราจอดอ่ะเร็วหน่อยเจจะเจอลีนอสินะอ๋อหลังจะเจอโอจะเจอเลยนะน้องซื้อโอ้เราเจอนะเที่ยวกักกัวเนี่ยเดี๋ยวองไก่จะเจอตัวชิกาลีเที่ยวจะอยู่โตไว้คำเหนียวเราเชียวเลยนะเที่ยวเที่ยวกักกัวเนี่ยเดี๋ยวเราได้ที่เชียนมา后来就从昨天个刚过行的呢，都没多些到就到了，不过也那忙个事。自家的天里哦，我包里那呢。นั่นออกมาฉันตุกูติดเตี้ยเลยอย่าอุตเตมันเชยอย่าชาหังนี่เนอะฉันกูเธอชอบตบเลนโดเจสอดิสอเสอนั่นนอเจกูฉันกูเที่ยวสอเจเอื้อนในตู้ที่สิจดตายนะเอื้อนหลังเสือเจอที่ลีละโอนได้ลูกเหยียบไฟในนอซึว่าหัวไฟนอเสือที่สิจดสอเนอะยังจดตายเจแต่ฉันเอาชาก็กู้เชื่อสอเจโอเจฟูชิเลอร์สินะเจเทลีเขาดูเขาดูเยียเขาหน้าเสือเป๊ะเจเป๊ะกู้อยู่โตเยียไฟเทียอยู่โตแล้วก็ไฟเนี่ยนะเจเป๊ะหัวหมอนน่าจะเยียเป๊ะโอเดาเขาลุลก็ไฟเขาหน้าเสือเนี่ยหัวหมอนจะโอเดาเขาลุลก็เขาหน้าเสือเนี่ยโอ้เจ้าได้เท่าเอชั่วสองเที่ยชั่วสามเลยจีโอ้เจ้าหูเย็นเนาะจีนอนลีนอนเสือโลเน่จะพูดเยอะแต่ฉันนอนเจกูว่าต้องสูญเสียแล้วกูต้องมีตู้จะใช้ปลาเจกูต้องให้พาไปนะตอนนอนได้แล้วเน่กูต้องมีตู้นอนได้ทั้งไก่จีกักมินเจอกันนะปะก้า
เนาะปลาเก้าการท่ากูตัวมีตู้ใช้ปลาหางนี่เนอจิตาชิโนเจกูหายอีผ้าละเจนี่ตื้นหน่อยลอนเธอเนี่ยตู้หน่อหมอเนอเออเจนอนนี่นอนเสื้อมือมือหยองกึ่งเกาที่เทียหยองมาจ้องชับเลยเนอลอนเธอนอเกเนอนุ่นนอเจอึดนอลินนอเสื้อเด็กกึ่งเกามาลิตอนน้องไก่ตื่นเนอตื้อต่อไปหยองหน่อมาลิตอนน้อยช่างไก่ตื่นซื้อเออยองเจอทำมาเจอก็ให้ยามมายองเจอได้สูบพัดจูซึเออเจอน้ำหมอเน่ก็ตึมตึมมาน้ำหมอกัดชับเปล่าเลยอ่ะนั่นเธอเนี่ยตุ้นนอนเน่ลิเจนอนลินอนซึเอาได้ค่ะน้ำหมอเนี่ยสอสับปลาลีเน่สอสอเจอกันในตู้น้ำหม้อตาเสียล้อน้าเสือเธอหน้าเน่ตาสับปลาลีบุญหานุร้องมาคาติเตียเลยนู่นน่ะน่าร้องเต้าเสียงไก่เลยเขาชอบไปเลยเขากลัวชอบไปเลยน้องปากกันกันนะอย่ามาจ้องติดๆเร็วก็จะร้อยอยู่จ้าแล้วว่าฉันได้นำมากักกลัวเคยนะเคยอยู่ที่ตลาดแล้วค่ะเนี่ยร้อยเลยจบไปให้ก็เลยนั่งซื้อสุดกักกลัวเลยท้อละรู้ทุ่งสุดกันละบุญละก็ชิ้นน้อยเดี๋ยวย้อนอ่ะก็เป็นน้อยย้อนมันขาดด้วยนี่มาให้นี่ตุ้มน้ำหมอน้ำไก่เท่านั้นขาดที่เจ็ดแล้วกูใส่เตี๋ยแดงไก่ร้อนๆซะหนึ่งเตี๋ยแดงไก่ร้อนน้ำตาหูตุ้มเนาะตัวตู้เลยได้ชิดกันน้ำหมอเลยอ่ะน้องไก่เตาซะเนี่ยโอ้ก็น่าเดี๋ยวหมอรอดพอหัวตัวตู้จะเตาซะน้ำหมอเลยเนี่ยให้แม่อีนั่นน่ะเออก็น่าปะกันเ
ถ้าหมอแท้ถ้าหมอแท้จะจบนะมีตู้เย็นจะต้องจะหายหมอนอเลยนะหายเย็นน้ำหมอนจะจะจังซะเลยน้อยอินตาโตหกขันเจ้าอินตาจะจังฉันตกน้องก็ชิมน้องมันจะกัดตรงนี้น้องใช่ไหมน้องจ๋าไม่จ๋าไอ้ทำมาจะอยู่หังเลยมั้งกูต้องมีตู้แรงกันดูเสียหรอไม่ได้ขอโทษเจ๊เจ๊เต็มต่อนะก็เลยน่าจะเชื่อไอ้หักโทไปอยากไอ้เจ๊ช่วยปลาดีเจ๊ตู้กูตาลอนนี้นอนหังไอ้หังเนอะจิ้มหมอให้จิ้มได้ได้ก่อนเลยไปก่อนให้ซ้ำก่อนเลยก่อนนี้เจ้าสับปลาเลยนะส่งตัวมิตุสต์ตัวมิตุเจน่าโอชิเด็กก็จังจะเจ้าใช่ไหมเจ้าเอ็มเจ้าเดมินเนี่ยมาไหน